thiên ông ca sốc ở phía bị phục lục hạ cắt thành WHO lục thể Tedros Adhanom Ghebreyesus nếp ngã kia sắp đá ní màu nơi New York bàn miên ra sạch thả cả đài bà tế khlap chế diêm từ thuộc bàn vọa sang COVID-19 riêng luôn đòi mình cực cú vì bà tế đó tây nú nâng thua ở sở thân ca COVID-19 rập bọc bị phục lục càng tại thôn ngộ nếp bị dùng tam ca chênh sai đòi xa bà đà miên xuyên ế nếp rắc ngay bốt tì 19 khai xe hát chăm phì បន្ទាប់ពីបណ្ដាប្រទេសអ្នកមានកាន់តែច្រើនឡើងបានបន្តចុះកងត្រាបញ្ជាទិញនៅវ៉ាក់សាំង COVID-19 ជាមួយក្រុមហ៊ុនអ្នកផលិតល្បីៗទុកជាមុនរួចស្រេចទៅហើយខណៈពេលដែលពិភពលោកនៅមិនទាន់ទាំងមានថ្នាំព្យាបាលនិងវ៉ាក់សាំង COVID-19 ផងនោះគួរជំរាបថាដើម្បីគ្រប់គ្រងនិងបែងចែកវ៉ាក់សាំង COVID-19 ឲ្យមានប្រសិទ្ធភាពនិងជាលក្ខណៈសកលអង្គការសុខភាពពិភពលោកហៅកថា WHO បានរៀបចំដាក់ចេញនូវយន្តការមួយ ដែលមានឈ្មោះថា COVAX តែទោះជាយ៉ាងណាគេនៅមិនទាន់ដឹងថាតើយន្តការនេះនឹងត្រូវដាក់ឲ្យដំណើរការនៅពេលណានិងមានប្រទេសសមាជិកប៉ុន្មានចូលរួមទេ